ކޮއްކޮގެ ގޮތް ނޭނގެ. މީ މާތް އަންހެނެއް. ހަމައެކަނި ތަސްލީމާ ގޮފިވެއްޓަކާ އޭނަގެ ދިރިއުޅުން އަނދިރިކަމާ ބަނަކަމުގެ ތެރެއިން އެއްލާލީ. ސިތުރާގެ ތެދުވެރިކަން އެނގުމަށްޓަކާ އޭނަގެ ހަގީގަތް އެނގުން ވަރަށް މުހިއްމު. ސިތުރާ ވަނީ. ޖާވިދް. ބުނަންތަ ހަގީގަތަކީ ކޮބާކަން؟ މިއޮއް ހުރިހާ ދުވަހު އޭނަ މިރަށުގަ ހުރިކަން ސިއްރުކުރުން އެއީތަ ހަގީގަތަކީ؟ ނޫނީ ކަލޭ މީނަޔާ ކޮންމެ ދުވަހު ސިއްރުން ބައްދަލުކުރާ ބައްދަލުކުރުން އެއީތަ ހަގީގަތަކީ؟ ނޫނީ ކަލޭ މީނަގެ ދަރިފުޅަށް ހަރަދުކޮށް، އަދި މީ ތިމަންނަގެ ރައްޓެއްސެއްގެ ދަރިއެކޭ ކިޔާ ބުނި ބުނުން އެއީތަ ހަގީގަތަކީ؟ މީ ހަގީގަތް ނޫނަމަ މިއޮއް ހުރިހާ ދުވަހު މީނަ މިތާ ހުރިކަން މަށަށް މި ނޭނގުނީ ކީއްވެ؟ މީނަ މިތާ ހުރިކަން މަށަށް އެނގުނިއްޔާ މިތަން ގިޔާމަތްވާނީތަ؟ ހުއްޓާލާ ތަސްލީމާ، މިވަގުތު ކަލޭ އެކައްޗެއް ވެސް ނުވިސްނޭނެ. އަދި ކޮންމެސް ދުވަހަކު ކަލޭ ވިސްނޭނެ. އެދުވަހުން ކަލޭ ހިތާމަކޮށް ރޯނެ. ހިނގާ ދާން. ނޫން. އަހަރެން މިއަދު މިތަނުން ދާނީ ކޮންމެސް އެއްގޮތަކަށް ނިންމާފަ. މިދުނިޔޭގަ ހުންނަނީ އަހަރެންތޯ، މިހިރަ ނުލަފާ ގޮތްކުޑަ އަންހެންމީހާތޯ ބަލާ. ތަސްލީމާ! ހިނގާ ގެޔަށް. ވަރަށް ސަޅި. ވަރަށް ފުރިހަމަ. ހާދަ ސަޅި ނިންމުމެކޭ އޭނަގެ ފިރިމީހާ ނިންމީ. ކަލޭ ދައްތަ ކާރިއަށް ގޮސް މަށަށް ޕާސާ ކުޅެން ހޯދާދިން ނަމަ، ކަލޭގެ ދައްތައަކަށް މި ސަކަރާތްގަނޑެއް ނޭނގުނީހެއްނު. ހާދަ ސުމޭގެ ކުޅިގަނޑެކޭ މީ. މަމީ ކަލޭގެ ފިރިމީހާ. އަދި އެއީ ކަލޭ ދައްތަގެ ފިރިމީހާ. ކަލޭ ދައްތަގެ ފިރިމީހާ ކަލޭ ކާރިއަށް ނާދޭތޯ، ކަލޭގެ ފިރިމީހާ މި ޖެހެނީ ކަލޭ ދައްތަ ކާރިއަށް ގޮސް އާދޭސް ކުރަން. އެހެން ނޫނީ ވިއްޔާމު އެ އަނބިމީހާއަކަށް އޭނަގެ ފިރިމީހާ ނުލިބޭ. އަދި މި ފިރިމީހާއަކަށް މީނަގެ އަނބިމީހާ ވެސް ނުލިބޭ. ޗީ، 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 ޗީ. ކިހާ ހަޑިމުޑުދާރު ގޮތެއް މީ. މިކޮޅުގެ އަނބިމީހާ ކާރިއަށް އެކޮޅުގެ ފިރިމީހާ އަންނާތީ، މިކޮޅުގެ ފިރިމީހާ މި ޖެހެނީ އެކޮޅުގެ އަނބިމީހާ ކާރިއަށް ގޮސް ވިސްނާދޭން. ކޮންމެ ދެމަފިރިޔަކު ވެސް އެމީހެއްގެ މަގާމުގަ އެމީހަކު ތިބޭ ނަމަ، ދެމަފިރިން ދޭތެރޭގަ ޖެހެންވާ މައްސަލަތަކެއް ނުޖެހުނީސްކަން ހަމަ ގައިމު. އާއު! I was built to last with the webs I'm weaving. I could change the past with all I'm achieving. Got my foot on the gas, never stop competing. If you break like glass, then this life's gonna eat. I wanna be the best in the game, invest in my name. Check no restraints, I'm obsessed with the pain. I ingest, I retain, assess and I change. Possessed by the thought I'll be free one day from society's restraints. Money, clout and fame, a disease, a plague. We all love to hate, have to play the game, have to make a name. All our insecurities are on display. This is war with the enemy. Think that it was meant to be. Living in a time where disease is on every screen. I won't let them fester me. I know most are festering. Negativity is a plague for the mentally weak. No mercy, all I got is working. Never stop searching, never quench the thirsty. I'm toxic and psychotic with this logic, you can't stop it. It's been chronic since I was a boy, so neurotic and chaotic. Go! Built to last with the webs I'm ކިހިނެއްވީ؟ ބުނެބަލަ ސިތުރާ. ސިތުރާ، ބުނެބަލަ. ކިހިނެއްތަ ވީ؟ ސިތުރާ. އެ ނުބައި އަޖުވަދު. ގޮސް ކަލޭ ދައްތަ ކާރި ބުނޭ އަހަރެން ކުޅިވަރު ކުޅެން ފައިސާ ދޭށޭ. އެހެންނޫނީ މިސޮރަކަށް މިގެއަކު ނުހުރެވޭނެ. ދޭ، އަވަހަށް ގޮސް ގެނޭ. އަހަންނަކަށް ނުކެރޭނެ އެތަނަށް ދާކަށް. އެހެންވިޔާ މިސޮރަކަށް މިގެއަކު ނުހުރެވޭނެ. ދެމީހުންގެ ދުވަސް ދުއްވާލާނަން. ކަންތައްގަނޑާ ގުޅިގެން އަހަންނަށް އެބަޖެހޭ ކޯޓަށް ދާން. އެކަމަކު، ސުޒޭނަށް ހަދާނެ ގޮތަކާ ދޭތެރޭ މި ވިސްނަނީ. އަހަންނަކަށް ނުކެރޭނެ އޭނަ އެކަނި ބަހައްޓާފަ ދާކަށެއް. އަދި ނުވެސް ދާނަން. އެހެން ހަދާ ނުވާނެ. އެހެން ހަދާފިނަމަ ސިތުރާގެ މައްޗަށް ކޯޓުން ޝައްކު ކޮށްފާނެ. އަހަރެން ސުޒޭނު ކަންތައްތައް ހަމަޖައްސާލާފަ ކޯޓަށް ދާނަން. މީ އެހާވަރު ކަމެއްވެސް ނޫނެއްނު. މީ ސިތުރާ ގަސްތު ކުރި ކަމެއް ނޫނެއްނު. އަދި މީ އެ ނުބައި އަޖުވަދު އޭނާ އަމިއްލައަށް ބުއި ބޮނޑިއެއްނު. އެހެންވެ މިކަމުގެ ސަބަބުން ސިތުރާ ގާނޫނީ ގޮޅިއަށް ފެތޭނެ އެއްވެސް ޖާގައެއް ނޯންނާނެ. ހިނގާ ދާން. އަޅުގަނޑު ބުނެލަފާނަން ލިބޭނެ ކޮންކަހަލަ ކުއްޖެއްކަން ވެސް. ވަރިހަމަ އަހަންނަށް ނުކިޔާދިނަސް. މި ކުއްޖެއް ހިއްޖާ އަންހެން ކުއްޖެއް، މި ކުއްޖެއް ހިއްޖާ ފިރިހެން ކުއްޖެއް. އަންހެން ކުއްޖަކާ، އަންހެން ކުއްޖަކާ. މަށަކަށް ބުނެދޭނެ ކަމެއް ނެތް. ތަސްލީމާ، ކަލޭ ކިހިނެއް ވެގެން ކޮން މޮޔައެއްވެގެން ތިއުޅެނީ؟ މިދަރިފުޅު ކަލޭ ކީއް ކުރީ؟ މީނަ ގެއްލުންދީ މީނަ އަނިޔާދިނުމުން ކަލެއަށް އޮތީ ކޮން ފައިދާއެއް؟ މި ހިތާމަދެނީ އަހަރެންތަ؟ ނޫނީ މި ކުއްޖާޔާ ކަލެޔާ ސިތުރާ އެންމެ ވެގެން މަށަށްތަ؟ އަދި އެވެސް އަހަރެން މި ހާލުގަ ވަނިކޮންތަ؟ މިއަދު ކަލޭ ކިބަ އިންސާނިއްޔަތުކަން ގެއްލިފަ ތިހިރީ. މިއަދު މި ދަރިފުޅަށް ތި އަނިޔާ ކުރީ. މާދަން ނޭނގެ މީނަ ހަދާނެ ކޮންފަދަ ގޮތެއްކަން ވެސް. ދެން އަހަރެން މީނަ މިތާކު ނުބަހައްޓާނަން. މީނަ ގޮވާ މި ދަނީ. ބައްޕާ، އެއީ ތެދެއްތަ؟ އަހަރެން ކިބައިގެ އިންސާނިއްޔަތުކަން ނެތީތަ؟ އަހަރެން ކީއް ކުރީ؟ މި ހުރިހާ ކަމަކަށް ޒިންމާވާން ޖެހެނީ އެގޮތް ކުޑަ ސިތުރާ. އާ، ހުއްޓާލަ، ހުއްޓާލަ. ދަރިފުޅު ތިކަހަލަ ވާހަކަ ތި ދެއްކޭ ދަރިފުޅަށް ތިކަމުގެ ހަގީގަތް ނޭނގޭތީ. ދަރިފުޅު ހަނދާން އެބަހުރިތަ؟ ތި ތަސްލީމާއަކީ މީހަކު ރަށުގެ ހުރިހާ އެންމެންގެ ގަދަރާ ލޯބި ލިބިފައިވާ ކުއްޖެއް. އެކަމަކު މިހާރު ތި ތަސްލީމާއަކީ މީހުންގެ ޝަކުވާތަކާ ވާހަކަތައް އަޑުއަހަން ޖެހިފައިވާ ކުއްޖެއް. މިކަމުގަ ޒިންމާވާން ޖެހޭނެ ދަރިފުޅު. އެއީ ދަރިފުޅަށް ހަގީގަތް ނޭނގޭތީ. ހަގީގަތަކީ ސިތުރާގެ އުފާތައް ދަރިފުޅަށްޓަކާ އޭނާ ޤުރުބާންކޮށްލިކަން. އިނގޭތަ؟ މިއަދު މިގޭގަ ހުންނަންވާނީ ދަރިފުޅެއް ނޫން. މިގޭގަ ހުންނަންވާނީ ސިތުރާ. ޖާވިދު ވާންވާނީ ދަރިފުޅުގެ ފިރިޔަކަށް ނޫން، ސިތުރާގެ ފިރިޔަކަށް. ތަސްލީމާ، ތަސްލީމާ ކޮއްކޮއަށްޓަކާ ވީ ކޮން ޤުރުބާނީއެއް؟ ތަސްލީމާގެ އެތައް ރެއެއްގެ ނިދި ނަގާލިކަން، ނޫނީ އެތައް ދަލެއް އޮހޮރުވާ އެތައް ތަކުލީފެއް އުފުލިކަން. އެކަމަކު ތަސްލީމާ ކޮއްކޮ ތަސްލީމާއަށްޓަކާ އޭނާގެ ދިރިއުޅުން ބަރުބާދުކޮށްލި، އަދި އޭނާގެ ލޯބި ޤުރުބާންކޮށްލި. ދަރިފުޅު މިހާރު ދެކެމުން ތި އަންނަ އުފާވެރި ދިރިއުޅުމަކީ ދަރިފުޅަށް ހުވަފެނުން ވެސް ނަސީބުވެފައިވާ ކަމެއް ނޫން. ދަރިފުޅާ ޖާވިދުގެ ކާވެނީގެ ކުރިން ސިތުރާއާ ޖާވިދު ވަނީ ލޯބީގެ ގޮތުން ގުޅިފަ. އަދި ރަނގަޅު ދިރިއުޅުމެއް ފަށަން ގަސްތުކުރެވިފަ. އެކަމަކު ދަރިފުޅަށްޓަކާ ސިތުރާ އެ ކާވެންޏަށް ފުރަގަސްދިން. ނުފެނޭ ސިތުރާ މިތާ ހުންނާކަށެއް. އަހަންނަށް ފެންނަނީ ސިތުރާ ރަށަށް ގޮސް ދައްތަ ކައިރީގަ ހުންނަން. ޖާވިދު، ޖާވިދު ތިއެދޭ ގޮތަށް އަހަރެން އަހަރެންގެ ރަށަށް ގޮސްގެން އަހަންނަށް އެއްވެސް އުފަލެއް ނެތް. އަދި ދައްތަގެ ދިރިއުޅުން ފުނޑުފުނޑުވުން ނޫން ގޮތެއް ވެސް ނެތް. ސިތުރާ، ސިތުރާ، އަމިއްލައަށް ސިތުރާ ދިރިއުޅުން ފުނޑުފުނޑުކޮށްލާން ތިއުޅެނީ ކިހިނެއް ވެގެން؟ އަހަންނަށް ބުނެދީބަލަ. އަހަންނަކަށް ނޭނގު ސިތުރާ ދައްތައަށްޓަކާ ތިވީ ގުރުބާނީއާ އަދި ވީ ލޯތްބެއް. ޖާވިދު، ޖާވިދު ލޯބީގެ ވާހަކަ ބުނުމުން އަހަރެން ވާހަކައެއް ބުނަން. އަހަރެންގެ ދައްތަ އަހަރެން ދެކެ އިންތިހާއަށް ލޯބިވޭ. އަދި ބުނި، ކޮއްކޮގެ މަސައްކަތްވެސް ދައްތަ ކުރާނަން. އަދި ދައްތަގެ މަސައްކަތްވެސް ދައްތަ ކުރާނަން. ކޮއްކޮ ކިޔަވާ، މޮޅު ކުއްޖަކަށް ވޭ. އަދި ދައްތަގެ މަތިން ވެސް ކޮއްކޮ ކިޔަވާ. ޖާވިދު، އަހަރެން މިއަދު ޖާވިދު ކިބައިން ކަމަކަށް އެދެން. ޖާވިދު ދޭ. އަދި ޖާވިދު ކިބައިގަ އަހަރެންގެ މައްޗަށް އޮތް ލޯތްބާ، އަދި އަހަރެންގެ ދައްތައަށް ހައްގުވާ ލޯތްބާ، މި ދެ ބައި އެއްކޮށް އަހަރެންގެ ދައްތައަށް ދީ. އާ. އަހަރެން ތިކަން ކޮށްދޭނަން ސިތުރާއަށް. ސިތުރާ، ދައްތަ ވިހައިފި. ވަރަށް ހާލު ބޮޑު. ސިތުރާ ގޮވައިގެން އަންނާށޯ. I have to leave now. At the same time, your wife is very serious, so we have to immediately send a phone call to the hospital. Okay? I'll arrange a phone call to them. Okay? ދައްތާ! ދައްތާ! ސިތުރާ! ދޫކުރޭ! ހަމަޖެހިބަ ސިތުރާ! ދޫކުރޭ! ސިތުރާ ހަމަޖެހިބަ! ދައްތާ! ސިތުރާ! ދައްތާ! ހަމަޖެހިބަ، ހަމަޖެހިގެން ދޭބަ! ދައްތާ! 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 މި އައީ އަހަރެން. ދައްތާ! ތަސްލީމާ، ލޯ ހުޅުވާބަ. މީނީ ކާކު ތަސްލީމާ ބައްދަލު ކުރަން ވެގެން އައިސް؟ ދައްތާ، މީ ދައްތަގެ ސިތުރާއޭ. ދައްތަ އަޅެ ލޯ ހުޅުވާލަބަ. ދައްތާ، ދައްތާ، ދައްތަ ނިކަން އަހަންނާ ދިމާ ބަލާލަބަ. ކޮއްކޮ، ކޮއްކޮ ތި އައީތަ؟ އާ ދައްތާ، އަހަރެން މި އައީއޭ. ކޮއްކޮ، ދައްތައަކީ މާފަށް އެދެވޭ ވަރުގެ ވެސް މީހެއް ނޫން. އެކަމަކު ކޮއްކޮ ދައްތައަށް މާފު ކުރޭ. ކޮންކަމަކާ ތި މާފަށް އެދެނީ؟ ދެން މާގިނަ ވާހަކަ ނުދައްކާ އޮށޯވޭ. ނޫން، އަހަންނަށް އަހަރެން ކޮއްކޮ ނޭނގުނީ. އަދި އަހަރެން ކޮއްކޮ އަހަރެންދެކެ ލޯބިވެސް ވޭ. ކޮއްކޮ ދައްތަ ދެކެ ވަރަށް ލޯބިވޭ. އެކަމަކު ދައްތަ ކޮއްކޮއަށް ޝައްކު ކުރީ. އަހަންނަށް މާފު ކުރޭ. ޖާވިދް، ދޭ އަހަރެން ދަރިފުޅު ގޮވައިގެން އަންނަން. އޭނަ ސިތުރާއާ ހަވާލު ކުރޭ. ސިތުރާ، އަހަރެމެން އަހަރެމެންގެ ދިރިއުޅުން ވޭތުކުރީ މަންމައަކާ ނުލާ. އަހަރެމެންނަށް އެނގޭ މަންމަގެ ލޯބި ނެތިއްޖިއްޔާ ކުއްޖަކު ބިކަވެގެން ދާނެ ވަރު. އަހަރެން ބޭނުމެއް ނުވޭ އަހަރެންގެ ދަރިފުޅު މަންމަގެ ލޯބިން މަހުރޫމް ވާކަށް. ކޮއްކޮ، މި ދަރިފުޅަށް ކޮއްކޮގެ ލޯބި ދޭތި. އަދި ހީކުރާތި މީ ކޮއްކޮގެ އުފަން ދަރިއެކޭ. އަދި މި ދަރިފުޅަކީ ދައްތަ ކޮއްކޮއަށް ދިން ހަދިޔާއެއް ކަމުގަ ކޮއްކޮ ގަބޫލު ކުރާތި. އަދި މިވަގުތުން ފެށިގެން ކޮއްކޮ ތީ މި ދަރިފުޅުގެ މަންމަ ކަމުގަ ވާތި. ސިތުރާ، ޖާވިދުއާ ސިތުރާއަކީ އެކަކު އަނެކަކަށްޓަކާ ދުނިޔެއަށް އައިސް ތިބި ބައެއް. ދައްތައަށް އޮޅިގެން މި ދޭތެރެއަށް ވަދެވުނީ. ކޮއްކޮ. ކޮއްކޯ، ދައްތަ މި ދުނިޔޭގަ އުޅުމުގެ އެންމެ ފަހު ވަގުތުކޮޅު އައިސް މި ޖެހެނީ. ކޮއްކޮ ދައްތައަށް ވައުދެއް ވެދީ. ކޮއްކޮ ދުނިޔޭގަ ހުރިހާ ދުވަހަކު ޖާވިދާއެކީ ވާނެ ކަމަށް ދައްތައަށް ވައުދުވެދީ. ކޮއްކޮ ޖާވިދުއާ ގުޅިގެން ގޭތެރެ އުޖާލާ ކުރޭ. އަދި އޭގެ އަލިކަމުން މި ދަރިފުޅަށް އަލިކަން ހޯދާދީ. އަހަރެން މީ ކިހާ ނަސީބު ރަނގަޅު މީހެއް. އަހަރެންގެ އެންމެ ފަހު ވަގުތުކޮޅުގަސް އަހަރެން ކޮއްކޮ މީނީ އަހަރެން ކައިރީގަ.